안녕하세요. 오늘도 저의 작품 동시 두 편을 낭송하겠습니다. 장작불 임우희. 겨울철 아궁이 빨간 불꽃이 활활. 타닥타닥 불꽃 밑에 밤 익는 고소한 냄새. 부뚜막에 앉은 아이 침이 꼴깍꼴깍. 이글이글 타는 장작불, 구들목은 뜨끈뜨끈. 해님 임우희. 아침마다 불끈불끈 솟아오른 해님. 한낮을 따라와 긴 그림자를 만들다가 풍덩 하늘 속으로 빠지는 저녁 해님. 건강하세요. 그리고 행복하세요. 고맙습니다.